ప్రైజ్ ది లార్డ్. ప్రభువును రక్షకుడునైన యేసుక్రీస్తు పరిశుద్ధమైన నామములో మీ అందరికీ నా వందనములు చెల్లిస్తూ ఉన్నాను. ఈ ఉదయ కాలమున తారుమారుకు కారణాలైన అంశముల గురించి ధ్యానం చేసుకుందాం. ఆదికాండం 11వ అధ్యాయము 1 నుండి 9 వచనాల్లో నుండి ఉదయకాలంలో ధ్యానించుకుందాం. జలప్రళయము తర్వాత నోవహు కుటుంబాన్ని దేవుడు ఆశీర్వదించాడు. అభివృద్ధి చెందమని కూడా దేవుడు ఆజ్ఞాపించాడు. వారు అలాగే అభివృద్ధి చెందారు. అంతేకాకుండా వారందరూ కలిసి ఆకాశమునంటే గోపురమును కట్టుకోవాలని అనుకున్నారు. అయితే వారు ఆ పని చేయకుండా దేవుడు వారిని తారుమారు చేశాడు. ఎందుకు? కలిసి ఉండటం దేవునికి ఇష్టం లేదా? మనుషులు గొప్ప పట్టణాలు కట్టుకుంటే దేవుడు ఒప్పుకోడా? కారణాలు అవి కాదు, కానీ లేఖనాలను ధ్యానిస్తే మనకు కారణాలు అర్థమవుతాయి. మొదటిగా దేవుని ఆలోచనకు వ్యతిరేకంగా వారు ఆలోచించారు. ఆదికాండం 11వ అధ్యాయం 4వ వచనం మనం గమనించినట్లయితే వారు పట్టణాన్ని కట్టడానికి కారణము వారు భూమి ఎదుట చెదిరిపోకుండా ఉండాలని. కానీ దేవుని ఆలోచన అది కాదు. దేవుడు వారిని విస్తరించమని కోరాడు. జలప్రళయమునకు ముందు తర్వాత కూడా ఇదే మాట దేవుడు చెప్తూ వచ్చాడు. ఆదికాండం 1వ అధ్యాయం 28వ వచనం, అలాగే 9వ అధ్యాయం 7వ వచనంలో మనం గమనించగలం. దేవుడు వారిని విస్తరించమంటే వారు అక్కడే ఉండిపోవాలని అనుకున్నారు. దేవుని ఆలోచనకు వ్యతిరేకంగా జీవించాలని అనుకున్నారు. ఫలితంగా దేవుడు వారిని తారుమారు చేశాడు. రెండవదిగా పేరు సంపాదించుకోవాలని అనుకున్నారు. ఆదికాండం 11వ అధ్యాయం 4వ వచనంలో నుండి మనం ధ్యానించినట్లయితే దేవుడు మానవుని చేసిన ఉద్దేశం వారు తనను మహిమపరచాలని. యెషయా గ్రంథం 43వ అధ్యాయం 7వ వచనం మనం చదువుకున్నట్లయితే నా మహిమ నిమిత్తం వారిని పుట్టించిన వాడును నేనే అని రాయబడి ఉన్నది. ప్రియ దేవుని బిడ్డ, దేవుని యొక్క ఉద్దేశము మానవులు ఆయనను మహిమపరచాలి. కానీ వారు దానికి భిన్నంగా వారికి పేరు రావాలని అనుకున్నారు. దేవుని మహిమపరచని హేరోదు పురుగులు పడి ప్రాణం విడిచాడు. అపోస్తల కార్యాలు 12వ అధ్యాయము 20 నుండి 23 వచనాల్లో మనం గమనించగలం. దేవుని మహిమపరచకపోతే మన జీవితాలు ఇలాగే ఉంటాయి. వారు వారిని గనపరుచుకోవాలని అనుకున్నారు. అందుచేత దేవుడు వారిని తారుమారు చేశాడు. ప్రియ దేవుని బిడ్డ, దేవుని ఆలోచనలకు వ్యతిరేకంగా జీవిస్తున్నప్పుడు దేవుని మహిమపరచకుండా మనము మాత్రమే పేరు సంపాదించుకోవాలని అనుకుంటే ఫలితాలు ఇలాగే ఉంటాయి. దేవుడు వారిని చెదరగొట్టాడు. ఇప్పుడు వారు భూమి ఎదుట వ్యాపించారు. ఆయన మాటకు మనము లోబడకపోతే ఏం చేసినా అయినా సరే ఆయన తన ఉద్దేశాన్ని నెరవేర్చుకుంటాడు. కాబట్టి దేవునికి అనుకూలమైన జీవితాన్ని, ఆయన ఆలోచనలకు లోబడే జీవితాన్ని మనం కలిగి ఉందాము. అంతేకాకుండా మనం పేరు కోసం ఆశించకుండా దేవుని మాత్రమే మన జీవితాల ద్వారా మహిమపరచుదాం. దేవుడి కొద్ది మాటలు దీవించునుగాక. ఆమేన్.